านของดีละปูน ของกิ๋นโคตรนักขนาด ใค่อยากกิ๋นไปสักกู้อย่าง แต่เดี๋ยวก่อนเน่อ ผ่อตังค์ในกระเป๋า สิ้นเดือนก็เหมือนสิ้นใจ๋ ใผตี้อยากมางานนี้ตั้งอยู่ตี้โรงงานยาสูบเก่า ขี่รถเลยแจ่มฟ้าช้อปปิ้งมอลล์มาหน่อย ถ้าใผบ่ฮู้จักนะ เนี่ยผ่อป้ายสีเขียวนี่ อยู่ตางซ้ายมือจะมีไฟมิบมิบมับมับ เฮาก็ขี่เข้ามาตางซ้ายมือนี่เลย อันนี้ก็เป๋นโซนตางหน้า มีเครื่องลงเครื่องเล่นของเด็กเปลือกฮิตเต๋อ ไปผ่อตางในกั๋น ของกิ๋นนักขนาด ร้านนี้เลย ป๋าหมึกเจ้าเด่นเจ้าดัง คนต่อแถวกั๋นนักขนาด แต่ออยบอกเลยว่าออยบ่มักป๋าหมึกขนาดเลยเด้อ แต่หันแล้วก็ต้องลอง บอกเลยนะ กิ๋นกำเดียวฮู้เรื่อง บ่คาว อร่อย น้ำจิ้มแซ่บหลาย ลำขนาดแต๊ๆ แซ่บอีหลี บอกบ่ถูกเลย ขอกิ๋นแหมกำเต๊อะ งอม บอกได้กำเดียว เหมาะ เหมาะ เหมาะขนาด ขอพ่นไฟแบบ วู้ วู้ ต่อด้วยร้านทาดไข่อันละ 5 บาท มีสี่รส มีรสโกโก้ ชาไทย ชาเขียว ออริจินอล เหมาะ ขอกิ๋นสักกำ อันนี้รสชาเขียว หวานหวาน ลำขนาด กรอบขนาด โธ่ ขอกัดแหมกำนึ่ง ถ้าใผมักสายชาเขียวนี่ต้องมาลองเน่อ ขอแหมอัน แหมอัน แหมอันเป๋นรสออริจินอล โอ้ งับ กรุบกรอบ บอกเลยว่าถูกใจ๋แน่นอน มันลำแต๊ๆ จิ๋วแต๊ๆ แต่บ่ธรรมดาเน่อเจ้า ต้องมาลองเน่อ เฮามาต่อกั๋นร้านนี้เลย ร้านเฟรนช์ฟรายยาวสไตล์ญี่ปุ่น มีหลายรสขนาด คนมักกั๋นนักขนาด บอกเลยเด้อ แต่ออยเลือกรสเรนโบว์เด้อ มันน่ากิ๋นขนาด แต่กิ๋นไปแล้วคือแบบว่า โห เปิ้นทอดใหม่กรอบขนาด กรอบได้ใจ๋แต๊ ลำเหมาะ เหมาะ ขอกิ๋นหื้อหมดแท่งนี่กำเต๊อะเน่อ ปุ้น จี๊ไปปุ้น คือใค่อยากกิ๋นแหมรสนึ่งนะ แต่ปอก่อน ปอก่อน กิ๋นจะบ่เสี้ยงอยู่ละ ขอกิ๋นแหมกำ บ่สนละปากนี่นะ กิ๋นอย่างเดียว ตอนนี้เรามาเจอใคร เดินมาเจอไอ้แสนลุงใจสูง ยืดกว่าวัยรุ่นลาวา ก็กะละแมร้านนี่แหละเจ้า โป๊ดโธ่ ยืดขนาด ได้มีโอกาสเข้าไปทักทายอ้ายเสมลุงชัย เป๋นกั๋นเองขนาดเจ้า งานมีตั้งแต่วันตี้ 26 เมษาจ๋นเถิงวันตี้ 5 พฤษภานี่นะเจ้า รีบมาแอ่วกั๋นนักๆ เน่อเจ้า